అండి, నాటుకోడి ఫుడ్ ఛానల్‌కి స్వాగతం. నేను ఈరోజు ఒక మంచి వంటకం చేయబోతున్నానండి. ఏం వంటకం అంటే చింత చిగురు చికెన్ కైమా అండి. చింత చిగురుతో చికెన్ కైమా కూర చేయబోతున్నాను. చాలా టేస్టీగా ఉంటుంది. దానికి కావాల్సిన పదార్థాలు చూద్దాం. చింత చిగురు, చికెన్ కైమా, ఉల్లిపాయ, పచ్చిమిర్చి, ఆయిల్, ఉప్పు, కారం, అల్లం వెల్లుల్లి పేస్టు, పసుపు, గరం మసాలా, జీరా, కొత్తిమీర, కరివేపాకు. ఇప్పుడు మనం వంటలోకి వెళ్ళిపోదామండి. మనం చేయబోయే వంట వచ్చేసి చింత చిగురు చికెన్ కైమా.
ఇదిగోండి, చక్కగా రెడీ అయిపోయింది. చింత చిగురు చికెన్ కైమా కూర దగ్గరికి పడిపోయింది. ఇప్పుడు మనం ఫైనల్లో కొత్తిమీర వేసుకుందాం. వేసుకొని చక్కగా కలుపుకొని వేడి అన్నంలో వడ్డించుకొని తింటే చాలా కమ్మగా ఉంటుందండి. రాగి సంగటికి, చపాతీ, పులక, వైట్ రైసు చూసారా. ఈ వంట చేసేటప్పుడు నేను వాయిస్ ఇవ్వలేదండి. ఏ రకంగా చేశానో, ఏమేమి వేసానో చూశారు కదా. నేను చేసిన వంట వచ్చేసి చింత చిగురు చికెన్ కైమా కూర అండి. చూశారు కదా, ఎంతో టేస్టీగా తయారైన చింత చిగురు చికెన్ కైమా కూర. ఈ వంట కనుక మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఓకేనా.